มันพี่น้องนะ ดวงมัน หมูออกร่องพี่น้อง มีสองตน บ่ทันได้ใหญ่ปานใดพี่น้อง สิเกิด นี่มือเอาอะไรพี่น้อง ก็ถือว่าดกอยู่พี่น้องปีนี้ มันอยู่ต่ำพี่น้อง อยู่ต่ำ จักหน่อยก็เหลียบนะพี่น้อง เอาไปส้มพี่น้อง สูงๆ ก็มีพี่น้อง มะม่วง กับบรรยากาศมื้อฝนตกพี่น้อง กระเทียมพี่น้อง เก็บกระเทียมพี่น้องมื้อนี้ กู้กระเทียมมื้อพี่น้อง หัวซับนี่พี่น้อง บ่เยอะดอก กระเทียมมันก็หัวซับนี้อยู่แล้วพี่น้อง กระเทียมไทยพี่น้อง เสียมสับเอาเลย ตกแตกเนาะ เอาเลย มีกระเทียมโทนเท่านี้บ่พี่น้อง บ่เจอกระเทียมโทนเด้บ่พี่น้อง มีกระเทียมโทนดีๆ เลยพี่น้อง หัวนี่คักอยู่พี่น้อง หัวนี่คักอยู่ว่ะ หัวน้อย หอมหอม กระเทียมโทนพี่น้อง บ่เหม็นเลย นี่กระเทียมโทนเนาะพี่น้อง เข้มแข็งขนาดนี้ก็ได้ เก็บแล้วล่ะพี่น้อง หัวซ้ำนี่ หัวบ่เยอะซ้ำพี่น้อง กระเทียมไทยนะพี่น้อง กระเทียมไทยหัวบ่เยอะพี่น้อง หัวซ้ำนี่เลยพี่น้อง กระเทียมบ้านๆ เฮาเลยพี่น้อง ปลูกแบบปลอดสารเฮาเลยพี่น้อง ได้ซ้ำนี่เลย แปลงน้อยหนึ่งพี่น้อง มีอีกแปลงหนึ่งทันได้เก็บพี่น้อง ปลูกนำหลัง ตัวนี้ปลูกก่อนพี่น้อง หอม คักอยู่พี่น้อง กระเทียมที่ปลูก ปลูกส่ำหัวเสร็จได้ส่ำนี้ล่ะพี่น้อง เบิด ส่ำนี้ล่ะ เจ๊นี่ เจ๊ละส่ำนี้พี่น้อง พอดีกินแล้ว ได้ส่ำนี้พี่น้อง เอาไว้เจอกัน เก็บบัดหน้าพี่น้อง นี่อีกอยู่แปลงหนึ่งพี่น้อง นี่ล่ะ บัดมันเจ๊ บัดมันเหลืองส่ำนี้พุ้นล่ะพี่น้อง จั่งสิโก หอม ขอบคุณหลายๆ เด้อ